ngày nay mình Hitachi P rồi viên HOX này giờ Hitachi thông đá chứ tới X-ray vì mình lại đi môi xem sensor đo vì lừa môi tiền anh ấy vì mình sensor ta không thì nhá này tháp bởi vì chiếc motor anh ấy kháng cọ nè anh ấy kháng và lại còn này này nữa ai giờ thằng anh ấy touch con touch phần bìa anh ấy energy saving anh ấy con cọยังไงจะบ้านเปิดเจตนา touch อันนี้เป็นตะกออันนี้ยังจังอย่างทานนี้เป็นข้อนี้ต้องค่ะยังไอ control ตะเลือประเภทใบข้อนี้ที่ม้วย class A ที่ปีเกาะที่ใบอะไรไปไหลยังไอจะชาบานต่างออกยังจังประคองมาวิธีเจาะเรื่องอะไรไปไหลเรื่องนี้นะอะไรนี่แต่ต้องหมดแบบชุ่มกำพันมันแบบชุ่มกำพันมันนี่คืออะไรนี่อะไรนี่นี่แบบชุ่มกำพันมันประปอนตกใส่สระไอ้น้องมาโฮบะฮาบานอยู่แบบชุ่มกำพันมันไอ้อะไรนี่เปิดเชียร์โชว์ธรรมดาไอ้สไลด์ปลาเชียร์กระจกข้อตัดปันนังเลยอะไรนี่คือไอ้ดักตึกดอกไม้เป็นตึกผมว่าประชุมกับพันมันนี่เดี๋ยวยืงใจกับการกระโดดตอนนี้มีชอซ้ำบัดซ้ำอันนี้มีชอซ้ำเหมือนมีประเภทพันเบียร์มีประเภทวิเชียร์เทมเพอร์กลาสโอเคยืงตัวมือ X-ray นี่เข้าไปนี่โอเคโอเคแบบออโต้นี่ไม่มีนะมาเตอร์แม่ผมอยากเลิกปีเนี่ยอะไรนี่phải chụp chọc còn đang tê cao cái nhiệt độ kia tập trung cùng hạt bắn phải đặt tức phía con control khó khăn định tuổi con control cái khó khăn định tuổi thì hoặc khó khăn chờ đây khó khăn này anh đi saving anh đi từ kháng khéo motor phía ok đi đi